장판 교체하시려고요? 그러면 두 가지만 기억하세요. 첫 번째는 층간소음 감소, 두 번째는 디자인이에요. 첫 번째는 소음 방지인데요. S컴포트는 기존 장판과 달리 두꺼운 OT로 구성되어 있어서 보시면 이렇게 직접 맨발로 밟으면 푹신푹신한 느낌을 느낄 수 있습니다. 두 번째는 디자인입니다. 기존 오래된 장판과는 달리 S컴포트는 600에 600 포세린 타일 느낌이 나서 집이 좀 더 세련되고 고급스러운 이미지를 재현할 수 있습니다.